కామన్‌గా వచ్చే క్వెషన్ ఏంటి అనంటే దగ్గులో రక్తం పడడం గురించి. చాలామంది అడుగుతుంటారు. నాకు కొద్దిగానే రక్తం పడింది దగ్గులో. సో, మామూలు మందులు రాసేసేయండి. టెస్ట్‌లేం చేపించుకోము అంటారు. బట్ లంగ్ క్యాన్సర్‌లోనే స్ట్రీకీ హిమోప్టైసిస్ ఉంటుంది యాక్చువల్లీ. వేరే కండిషన్స్‌లో ఎక్కువ రక్తం పడుతుంది. టీబీ, బ్రాంకిక్టేసిస్ ఇట్లాంటి కండిషన్స్‌లో మాసివ్ హిమోప్టైసిస్ ఉంటుంది. కానీ చాలా వరకు లంగ్ క్యాన్సర్‌లో స్ట్రీకీ హిమోప్టైసిస్ అంటే చాలా తక్కువ రక్తం పడుతుందనమాట తెమడతో పాటు. సో, అలాంటిది కూడా మనం నెగ్లెక్ట్ చేయకూడదు. చాలా రక్తం పడితేనే క్యాన్సర్ అని అర్థం కాదు. అంటే సినిమాల్లో అలా చూపించి ఒక మిస్‌కన్సెప్షన్ వచ్చేసింది చాలామందికి. ఇట్స్ నాట్ లైక్ దట్. కొద్దిగా రక్తం పడినా ఇట్స్ అన్ అలార్మింగ్ సింప్టమ్. మనం దానికి ఏం చేయాలి టెస్ట్‌లు నెక్స్ట్ స్టెప్ ఇవాల్యుయేషన్ చేయించుకోవాలి.